ลอน คนเฮาหนุ่มๆ กุ๊บกั๋นแต่งตั๋วงาม กั๋นบ่ากองแต่งงาน จั้งลืมป้อลืมแม่ มีเงินมีคำก็ซ้ำแย่ ลืมตึงป้อแม่และพระศาสนา อันนี้จ้างซอป้อจายนะเจ้า เจ้าเฮย คนเฮาหนุ่มๆ กุ๊บกั๋นแต่งตั๋ว ได้เมียได้ผัวจั้งลืมป้อลืมแม่ มีเงินนะมีคำก็ซ้ำแย่ ลืมตึงป้อแม่และวัดวาอาราม บ่ถือก็ควรถือ บ่นับก็ควรนับ อริยทรัพย์มีอยู่เจ็ดประก๋าน สมควรจะแสวง ใส่ไว้ในสันดานพระราหุล องค์คำตรัสรู้ธรรมผูกนั้น แม่นเลย เป๋นว่ามันหลอกเขาเฮ้ย แม่ซอตังวัดตังวาก้อย เป๋นผู้จานเก่าอะ นึ่ง ศรัทธาเจื้อสิ่งตี้ควรเจื้อ บ่ได้นับได้นับเจื้อ โดยบ่มีเหตุผล บาง สอง ศีลรักษากาย วาจาหื้อเรียบร้อย สาม หิริละอายต่อบาปและกรรม สี่ โอตตัปปะ ฮู้สะดุ้งได้ตัน ต่อบาปกรรมตี้เฮาได้สร้าง ข้อห้า กับพหูสัจจะ คือก๋านเป๋นคนได้ยินได้ฟังมานักล้ำ จ๋ำมาทรงธรรมนั้นได้กู้อย่าง และจ๋ำได้มั่น จริงจัง ฮู้จักศิลปะวิทยามามาก หก จาคะสละสิ่งตี้ควรปัน คนอย่างคำป้อ เขาว่าคนใจ๋ดำ หันเปิ้นมาขอตาน ฟั่งไปฮับประตู๋บ้านนะ แต่ละก๋าน ใผก็ตึงงาเหล่า นี่แหละเนาะ สาวและนาย เขาว่าไปเลย แต่บ่มีความจริงเน่ออี้นะ โอ้ บ่แต๊บ่ ปัญญา หื้อรอบรู้สิ่งตี้มีประโยชน์ และบ่มีประโยชน์ อย่าหื้อสับสนกั๋น อริยทรัพย์มีอยู่เจ็ดประก๋าน แสวงไว้ในสันดานเต๊อะคำป้อน้องเนา ตึงจะเจริญ เหลือทรัพย์ตางงานหอก นี่แหละเนาะ แต่ละนั้น บ้านเมืองก้าวไก๋สมัยพัฒนา แต่ว่าคนนั้นกาละปากั๋นพัฒนอก ไก๋ว่าไก๋วัดปฏิบัตินอกคอก ปากั๋นย่างออก ฮีตเก่ากองหลัง เจ้าเฮย บ้านเมืองก้าวไก๋สมัยพัฒนา แต่ว่าคนนั้นกาปากั๋นพัฒนอก ไก๋ว่าไก๋วัดปฏิบัตินอกคอก ปากั๋นย่างออกศีลธรรมจรรยา ต่อหื้อเปิ้งตุ๊เจ้าเตศน์จ๋นปากฉีก แถมหนังสือหื้ออี้ก็ยังบ่อ่านศึกษา บัดทีว่ากิ๋นเหล้าเข้าผับเข้าบาร์ บ่ต้องถามหาเขาแอ่วมาหมดแล้ว เขาตึงบ่ฮู้จักแสง จักแก้วว่ามันเป๋นยุคสมัยนาวัย ลังซวกอย่างหมาวอก กำมีดกำสากใส่หน้ากากหากั๋น ประชดประชันนักแข่งขันแต๊นอ กำสอนเฒ่าแก่เจ้นแม่เจ้นป้อเปิ้นสอนเขาก็บ่ฟังบ่ฮู้หยังเป๋นหยังอะลุงอะลังอะเน่าเฟะจ๋นปะเละตุ้มเป๊ะตึงบ่เหลือสักหยัง เจริญแต่วัตถุจ๋นปะลุปอปัง แต่ใจ๋คนยังบ่เจริญสักหน้อย บางพ่องก็ทำตั๋วไฮโซ บ่ฮู้จักนะโมศีลห้าศีลแปด ไม่มีแลนอแต๊แลนา ในม่อนบ่ใจ้หยังป้อตั๋วเฒ่า บ่อยู่ต๋ามเฒ่า เปิ้นอู้เรื่องพระเจ้า บ่เมินหูบ่เมินต๋า บ่ก้องอู้เรื่อง ขาขาวขึ้นมา แต่งมาแป๋งแก่นต๋า แลหาเต้าอั้น ควรมีสำนึกผิดชอบชั่วดี ฮีตกองเฮามีประพฤติดีเสียบ้าง ไม่มีละนอแต๊ละนา ครับผม ยินดีต้อนฮับหัววัดหัววานะครับเน้อ ลอน เกิดเป๋นเจ้าพุทธบริสุทธิ์ผ่องใส ต้องมีจิตใจ๋ฟังใฝ่ธรรมะ วันศีลวันธรรมน้อมนำยันละ สวดมนต์ไหว้พระอยู่เป๋นประจ๋ำ เหมือนปี้น้องวัดบุพพารามเฮานี่นะเจ้า แม่นแล้วครับผม เจ้าเฮยเกิดเป๋นเจ้าพุทธบริสุทธิ์ผ่องใส ต้องมีจิตใจ๋ฟังใฝ่ธรรมะ วันศีลวันธรรมน้อมนำยันละ สวดมนต์ไหว้พระอยู่ตึงวันตึงวัน ละอ่อนสมัยเขาบ่ใจ้ฮู้จัก ปากั๋นไปหัน อะหยังฮู้กั๋นพ่องก็สร้างสรรค์ พ่องก็บ่สร้างสรรค์ เรื่องศีลเรื่องธรรมเขาบ่ใจ้ฮู้ เจ้า ขอต้อนรับนะเจ้า คณะครูและนักเรียนโรงเรียนบ้านเนินวิทยานะเจ้า ครับผม วันนี้ละอ่อนนักเรียนก็มากั๋นนะครับเนาะ บุพพารามเฮามีก๋านมีงาน ปี้น้องวงศ์วานมาสุมหัวมัวกั๋น ยายน้อย เสียยาหมอกเถิง